హలో ఫ్రెండ్స్, వెల్కమ్ టు మై ఛానల్. ఈరోజు మనం 3-in-1 మ్యాగ్నెటిక్ ఛార్జింగ్ కేబుల్ని అన్బాక్స్ చేసి చూద్దాము. ముందుగా ఎవరైనా నా ఛానల్కి కొత్త వాళ్ళైతే సబ్స్క్రైబ్ చేసుకోండి. అలాగే నోటిఫికేషన్ పొందడానికి బెల్ ఐకాన్ ప్రెస్ చేయండి. ఈ మ్యాగ్నెటిక్ ఛార్జింగ్ కేబుల్ నాకు 154 రూపీస్కి వచ్చిందండి సేల్లో. ప్రజెంట్ అయితే దీని ప్రైస్ 299 రూపీస్ ఉంది. అమెజాన్ వాళ్ళు ఈసారి బబుల్ ర్యాప్ చేసి ఇచ్చారు, డ్యామేజ్ కాకుండా. దీన్ని కూడా ఓపెన్ చేద్దాము. ఇది మేడ్ ఇన్ చైనా ప్రొడక్ట్. బాక్స్ అయితే షైనీగా ఉంది. బయటికి కనిపించేటట్టు డిస్ప్లేలో ఇచ్చారు. ఇందులో ప్రొడక్ట్ నేమ్ వచ్చేసి ఎక్స్ కేబుల్ 360 డిగ్రీస్. ఈ కేబుల్ వచ్చేసి మైక్రో యూఎస్బి, అలాగే సి టైపు, అలాగే ఐఫోన్కి ఉంటుంది కదా, అది 3 సపోర్ట్ చేస్తుంది. బాక్స్లోంచి బయటికి తీద్దాం ఇప్పుడు. కేబుల్ క్వాలిటీ అయితే చాలా బాగుందండి. నైలాన్ బ్రేడెడ్ అంటారు కదా, అలా ఉంది. ఇదిగోండి, ఇటు పక్క మ్యాగ్నెటిక్ ఉంటుంది. అంటే మనము ఇన్సర్ట్ చేయాల్సిన అవసరం లేదు. ఒక పీస్ ఎప్పుడూ మొబైల్లో ఇన్సర్ట్ చేసేసి పెట్టాలి. ఈ కేబుల్ వచ్చేసి మనం అది దగ్గర తీసుకెళ్ళగానే మ్యాగ్నెటిక్ తోటి లాక్ అయిపోతుంది. మ్యాగ్నెట్స్ అయితే పవర్ఫుల్గానే ఇచ్చారు. కొంచెం దగ్గరికి తీసుకెళ్తే చాలు. మూడు కనెక్ట్ అవుతున్నాయో లేదో నేను చెక్ చేస్తున్నాను. నా దగ్గర మైక్రో యూఎస్బీనే ఉంది, అంటే మైక్రో యూఎస్బీ ఫోనే ఉంది. టైప్ సి లేదు, అలాగే ఐఫోన్ కూడా లేదు. దీన్ని ఇప్పుడు కనెక్ట్ చేసి చూద్దాము. ఇదిగోండి, ఇది ఈ పార్ట్ ఉంది కదా, దాన్ని ఫోన్లో ఇక్కడ కనెక్ట్ చేసేసేయాలి. దీన్ని ఊరికే తీయాల్సిన అవసరం లేదు. ఇక మనం ఛార్జింగ్ చేయాలని అనుకున్నప్పుడు దగ్గరికి తీసుకెళ్తే ఇది అటాచ్ అయిపోతుంది. అదిగోండి అలా. ఈ కేబుల్లో ఇంకోటి ఏంటంటే ఎల్ఈడి లైట్ కూడా ఉంది. బ్లూ కలర్లో లైట్ వస్తుంది. ఇదిగోండి, బ్లూ కలర్లో లైట్ వస్తుంది. మేజర్గా ఏంటంటే చాలా ఫోన్స్కి ఈ పిన్ కొంచెం ప్రాబ్లంగా ఉంటుంది కదా, ఊరికే తీసి పెడుతుంటే. అలాంటి వాటికి ఇది చాలా హెల్ప్ఫుల్. నేను ఈ మ్యాగ్నెటిక్ ఛార్జింగ్ కేబుల్ తెప్పించింది కూడా నా ట్యాబ్ ఉంది కదండి, లాస్ట్ టైం అన్బాక్స్ చేసాము, లెనోవో ట్యాబు. ఆ ట్యాబ్కి యూజ్ చేయడానికి తెచ్చాను. ఎందుకంటే ట్యాబ్స్కి మేజర్ ప్రాబ్లం వచ్చేసి ఆ పోర్ట్సే వస్తుంది. కనెక్షన్ అయితే బాగానే ఉందండి. మనం ఇంకోటి గుర్తుపెట్టుకోవాల్సింది ఏంటంటే ఇది ఓన్లీ ఛార్జింగ్ కేబుల్, డేటా కేబుల్ కాదు. డేటా కేబుల్ ప్రైస్ కొంచెం ఎక్కువ ఉంది. మీకు నా వీడియో నచ్చినట్లయితే నా ఛానల్ సబ్స్క్రైబ్ చేయండి, షేర్ చేయండి, లైక్ చేయండి. థ్యాంక్ యూ ఫర్ వాచింగ్.